హలో గైస్, వెల్కమ్ టు అమ్మ చేతి వంట యూట్యూబ్ ఛానల్. నేను ఈరోజు వాకింగ్కి వెళ్ళి వస్తుంటే నాకు ఈ ఫ్రూట్ అయితే కనిపించింది. ఏదో వింతగా ఉంది కదా అని చెప్పి అయితే తీసేసుకున్నాను. పావు కిలో 40 రూపీస్ లాగా అయితే ఇచ్చారు. తీసుకున్న తర్వాత అసలు వీటిని ఏం చేయాలని నాకు అర్థం అవ్వట్లేదు. సరే ఫస్ట్ కట్ చేసి ఎలా ఉందో టేస్ట్ చేద్దామని చెప్పి టేస్ట్ చేస్తే నాకు ఏదో ఒక ఫ్లవర్ తిన్న టేస్ట్ వచ్చింది. అంత టేస్ట్ అయితే లేదు. ఒకవేళ దీన్ని వేరేలాగా ఎలా అయినా తింటారు అని అంటే కామెంట్ చేయండి, అలా ఒకసారి ట్రై చేస్తాను. ఇది నార్మల్గానైతే టేస్ట్ బాగాలేదు, వగరుగానైతే ఉంది. ఇంకా ఫైనల్గా మా మమ్మీ అయితే ఒకటే తిట్టు, తెచ్చావు కానీ దీన్ని ఏం చేయాలో నీకు అసలు అర్థం కానప్పుడు నువ్వు ఎందుకు తీసుకొచ్చావని. ఒకవేళ మీలో ఎవరికైనా ఏదైనా ఇలాంటి ఫ్రూట్తో ఏదైనా రెసిపీ చేయొచ్చు అని అంటే మాత్రం ప్లీజ్ కామెంట్ చేయండి. థ్యాంక్ యూ, బాయ్ బాయ్.